วัสดีครับพ่อแม่พี่น้อง เบิ่งปลาตีนพี่น้องนี่ เห็นบ่ เห็นบ่ปลาตีนนี่ ออกมาจากฮูครับนี่ เห็นบ่ นอนขลออยู่นี่ นี่แหละปลาตีนแหละพี่น้อง อันนี้มันยังตัวน้อยอยู่เด้ ตัวใหญ่มันอีหลีส่ำแขนนี่ก็มี เขาเจ้าไปตกเบ็ดเอาตัวพี่น้องภาคใต้ ตกเบ็ดก็บ่ยากเด้ ล่อเอาหั่นแหละ เอาเบ็ดแกว่งไปหม่องใดมันหลายๆ แกว่งดึงๆ เพิ่นก็ไล่สวบกิน ติดเบ็ดพี่น้องเอ้ย เอาง่ายๆ แล้วเขาเจ้าเฮ็ด แกว่งเบ็ดเอาครับ บรรยากาศดีพี่น้องเอ้ย ยามเช้า พามาหาชมปูสะแหมครับ ปูสะแหม มีแต่ฮูปลาปูสะแหมเบิดเด้อพี่น้องนี่ ฮูปูสะแหมครับ โชคดีแน่มันก็ขึ้นมาอยู่ปากฮูครับ มีแต่ฮูปูสะแหมพี่น้องเอ้ย ยังบ่เห็นขึ้นมา ฝั่งนี้แหละ ทุกเทื่อมันหลายพี่น้อง นั่นๆๆๆ เห็นแล้วพี่น้อง พี่น้อง เห็นแล้ว เห็นแล้ว เห็นบ่ เห็นบ่น่ะ จับอยู่พี่น้อง อันปูสะแหมครับ พุ้น ตัวหนึ่งพุ้น เห็นบ่พุ้น ปูสะแหมครับ ปูสะแหม ดองใส่ส้มตำครับ แซ่บๆ เลย กำลังอยู่ในฮูก็มีพี่น้องหั่นเด้อ โจโลอยู่ในฮู เห็นบ่ นี่ๆๆๆ เห็นบ่พี่น้อง อันน่ะ เห็นบ่ ปูสะแหมครับ ตัวใหญ่ๆ เลย บ้านเฮาเพิ่นเอามาดอง แต่ว่าบ้านเฮาส่วนมากเพิ่นอันใส่กับเอาเด้ พุ้นน่ะ ตัวหนึ่งพี่น้อง อยู่ในฮูพุ้นน่ะ โจโลอยู่ บ้านเฮาเพิ่นใส่กับเอาตัวพี่น้อง สิไปขุดเอาหมดมื้อก็บ่ได้แหล้วพี่น้อง ฮูมันกระดกกระเดี้ยเนาะ ฮูเลิกพร้อม แต่ว่าฮูมันเฮ็ดงามขนาดพี่น้อง เฮ็ดงาม เด็ดๆ ตัวหนึ่งนี่พี่น้อง เห็นบ่ สองตัวนี่ นั่นน่ะ ตัวหนึ่ง นี่ตัวหนึ่งนี่ นี่ตัวหนึ่ง อันนี้กำลังฮู ลง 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 ลงแล้วพี่น้อง ลงแล้ว เห็นบ่น่ะ อัดจุลูอยู่น่ะ นี่ละปูสะแหมพี่น้องเอ้ย นี่ตัวหนึ่งนี่ ตัวหนึ่งเห็นบ่ ปูสะแหมครับพี่น้อง หลายพี่น้องเอ้ย ปูสะแหม ปูสะแหม สวยงามครับพี่น้อง โอเคครับพี่น้อง